안녕하세요. 백마장군 주현신당입니다. 네. 선생님, 허경영 아시나요, 허경영? 아유, 잘 알죠. 무슨 내 눈을 바라봐, 넌 제가. 잘 알죠. 허경영 어떻게 생각하시나요? 일단 뭐라고 얘기해야 되지? 그분은 그냥 뭐 자기 그 굴에 빠져 있는 사람이지 뭐. 근데 이분이 뭐 거의 종교처럼 돼버렸잖아요. 나 궁금한 게 있어. 근데 그 사람은 원래 부자인가 부자가 된 건가? 원래 부자였는데 그 돈 가지고 더 부자가 되지 않았을까 싶은데요. 음. 근데 막 의혹이 많아요. 부동산 가지고 사기치서 부자가 됐다. 똑똑은 하네 그럼. 똑똑은 합니다. 똑똑은 한 사람보다 머리숱도 많고. 그래. 그분이 말한 유토피아 그분은 가셔야 되는데 그분도 못 가실 것 같아 걱정이야. 그런 하늘궁 같은 진짜 사이비죠. 이미 뭐 정명석, JMS 이런 것처럼 사이비를 보면은 이 신분들을 뭐라고 하시나요? 그런 얘기를 하시면 뭐 아니, 상대를 안 하지. 아예 그냥 아예 관심이 없지. 아예 헛소리라고 그럼. 아예 머릿속에 안 넣어주지. 그냥 나쁜 사람이라고 얘기하지. 선생님은 그럼 어떻게 생각하세요? 그런 거 보면? 시대가 어려우니. 근데 어느 시대에는 그런 사람이 있는데 오히려 지금 시대에는 이런 온라인이 잘 돼 있으니까 그런 게 다 드러나는 게 너무 다행이지. 다행이라고 여기고 그냥 나쁜 사람이라고 얘기해. 나쁜 사람. 근데 한편 뭐 일각에서는 사람들이 이런 무속인들을 보고도 니네도 사이비 아니냐 그러는데 도대체 어떻게 다른 건지 선생님이 딱 설명을 해주시면은 좋을 것 같습니다. 난 그렇게 생각해. 그 사람을 갖다가 상황을 얘기를 하고, 그러니까 무속은 상황을 얘기하고 던지잖아. 이런 상황이 있어서 던졌어. 이런 일이 너가 있을 거야라고 하면 그 믿음에 따라서 다시 찾아오기도 하고 그 안에서 풀리기도 하고 하는데 그런 건 그냥 계속 지속적인 가스라이팅이잖아. 그죠? 가스라이팅. 나를 안 믿으면 너 죽어. 그러니까 그 사람들이 막 절름박이도 걷게 하고 그걸 보여주잖아. 그치? 근데 그건 없거든, 사실은. 갑자기 몸 안에 있는 병을 갖다가 고쳐주고 나를 믿으면 네가 구원을 받고 그런 얘기는 안 해. 그런 얘기는 안 하지. 선생님 만약에 어떤 절름박이가 와가지고 저 못 걷는데 걷게 해주세요 하면은 뭐라고 하실 건가요? 아, 소금 뿌리지 왜 그러시냐고. 여기 와서 왜 그러시냐고. 그렇지 않지. 암에 걸린 사람들도 막 와. 오면 얼른 그러니까 너 병원이 어디냐, 너 의사가 누구냐, 그럼 그 사람 성품을 봐줘. 그 의사 성품을. 그 사람은 잘할 수 있다. 잘할 수 있는 사람인데, 그리고 어떤 분이 계속 병원에서 재수술을 지금 권한다. 그러니까 뭐 흉터를 제거를 빨리 하라고 한다. 근데 내가 봤을 때는 아니다. 좀 네가 자가 치유가 잘 되니 좀 기다려봐라. 다른 병원도 좀 알아봐라. 자꾸 이렇게 다른 데로 보내지. 내가 치료할 수는 없지. 내가 암을 치료할 수는 없잖아. 근데 그분이 암에 걸렸는데 그 이유가 정말 자기 관리를 못해서냐 아니면 이게 살 것이냐 죽을 것이냐를 판명해주고 얘기해주고 또 어떤 흐름으로 갈 거라고 얘기를 해주는 거지. 그렇게 사실 무당이 정답이야라고 얘기를 해줄 때는 정말로 뭔가 정말 탁 보이거나 아니면 그만한 내공이 있어야 되거든. 내공이 있어야 되는데 사실 미래를 알 수가 없잖아. 근데 신들도 뭔가 명확하게 딱 정해져. 너 땅 사는 게 보이는데? 라는 게 있고 너가 땅을 살 수 있어 라고 하는 건 살 수도 있고 못 살 수도 있다는 어떤 그 상황을 두는 거야. 그래서 완전히 정확하게 이 사람 사주에 들어와 있는 건 정확하게 얘기를 하지만 좀 애매한 건 이 사람을 이렇게 타일러 가지고 그 방향으로 가게 얘기를 하는데 그걸 갖다 매일 뭐 내가 전화해서 너 어떻게 이렇게 하지는 않아. 근데 무당도 사기꾼이 될 수 있는 거야. 맞잖아. 너 내가 막 이미 간 손님한테 갑자기 전화해가지고 너 지금 돈이 세지 나한테 투자해 이런 무당은 없거든. 그쵸. 근데 그런 무당 좀 의심해 봐야 되는 거 아니야? 너 나한테 투자해 이런 사람들이 있더라고. 실제로 그런 사람들이 있어.
너 그 돈 나한테 투자해. 근데 무당 내가 뭘- 불려줄게. 뭘 해서 불릴 수가 있는데요? 모르지 나는. 근데 내가 내 밥벌이도 있잖아. 신을 통해서 버는데 내가 누구 돈을 내가 다 그 사람이 사업이 잘 되게 빌어서 그 사람 스스로가 잘 되게 그 길을 열어주는 거지. 내가 그 돈을 가다가 어떻게 불려주냐고. 그렇죠. 그건 좀 그런 게 약간 미묘한 사기꾼과 아닌 차이가 있는 거지. 남이 보기엔 다 사기꾼일 수 있지. 그런 사기꾼 무당을 구분하는 또 방법이 다른 게 있어요. 정신 똑바로 차리고 전 보면 돼. 정신 똑바로 차리고 전 보면 되지. 그 정도 판단 못할 수 있지. 못할 수. 근데 이게 좀 뭐라 그럴까 어려워. 어렵네. 나도 속고 살았던 시절이 있잖아. 나도 누군가한테 사기를 당하고 뭐 보이스피싱이 넘어가고 하는 시절이 있지만 내 마음이 흐리할 때 일어나는 일인데 이게 무당은 조상을 잡고 귀신을 잡고 그 사람의 지금 상황과 그 사람이 지금 멘탈을 잡아서 해결해 나가는데 무조건 이하는 없는 거야. 네. 피디님 나한테 구태 내가 무조건 잘 되게 해줄게. 능력 쥐뿔도 없는데 그렇게 되면 안 되잖아. 그지? 그 사람의 능력이 이 사람이 뭘 하고 있는데 이 능력에 부족해. 운이 딸려. 그걸 밀어주는 거지. 갑자기 법대에 보내줄까? 나한테 구타면 법대 보내줄게. 이거는 뭔가 좀 아니지 않아? 살짝 혹했어요. 그치? 그런 거잖아. 그치? 네. 맞잖아. 내가 그쪽에 좀 있는데 잘 안 풀려. 그러면 너는 뭐가 부족해서 이게 안 되는 거야. 이건 내 해법이야. 근데 어떤 사자의 기질을 보면 능력이 없는 사람한테 해줄게. 하면 무조건 돼. 지금도 마찬가지지만 이 사람이 땅을 하나 갖고 있는데 이 땅이 빛깔나 좋은 땅이야. 진짜 땅을 바라보니 땅도 괜찮아. 사람 사주도 돈이 있는 사주야. 근데 지금 시국이 난리가 났어. 그 이럴 때는 되는 놈도 안 돼. 그러면 좀 기다려봐. 너가 팔릴 수 있는 건데 시일이 빠르진 않아. 근데 10개가지가 있으면 니께 제일 먼저 팔릴 거니까 일단 빌어놓고 기다리자. 이런 방법도 있지만 당장 시국이 이런데 이 시국도 무당이 나라도 못 보면서 그렇게 하면 그것도 문제가 되는 거야. 그러면 무조건은 없다. 길라잡이네요. 그렇지. 무당은 액바지야. 당신 애군을 사. 무당은 액바지야. 집안에서도 액바지야. 내가 무당이 되면서 집안을 잠재워. 저기서 자꾸 정신병 일어나고 자꾸 사건 사고 일어나고 막 해. 액바지야. 그걸 내가 무당이 되면서 그 집안의 애군들, 그 집안의 곳곳에 있던 귀신들과 신들을 내가 몰아와. 그러면서 무당 집안에 신가문이 높은 집안에 무당 하나가 잘 잡으면 집안이 편해. 그러니까 그 사람들이 힘든 수는 있지만 갑자기 막 누가 아프고 죽고 이런 일은 좀 줄어. 확실히 그러니까 액바지야. 애군을 가져가는 거야. 근데 그런 액들이 다 신병이라고도 볼 수 있나요? 그러면 그러니까 무당은 그냥 액바지야. 그게 신병이 있어야 무당이 되고 무당은 애군을 사고 밥을 먹는 거야. 그 대신 잘 벌면 벌수록 집안에 도울 사람이 많아. 그게 액바지야. 그러면 손님이 와서 부부싸움을 더럽게 하는 집이 왔어. 뭐 조상 싸움도 막 와. 그럼 내가 그 애군을 사. 구슬하면서 사. 그러면 내가 그걸 좀 겪어주고 풀어주고 그 안에서 싸움 말리고 달래고 막 해. 먹이고 입히고 무당이 해. 인간이 할 수 없으니까. 그 일을 해. 근데 싸움이 많은 집안이 빌어가 되지가 않아. 정말 전쟁 같은 집안이 그냥 기도로 빌어지지가 않아. 이건 구단이면 해결이 안 돼. 그럴 때는 내가 이 사람이 있건 없건 얘기를 해줘야 되는 거야. 너의 집안은 레벨이 좀 심해. 지금 조상 직성이 너무 강해. 이거는 빌어서 안 돼. 뭐 이게 무당은 그런 걸 다 겪어야 되는 거예요. 남의 액들을. 무슨 죄예요? 죄는 아니지만 뭐. 대신 벌어먹고 살잖아. 그걸로 벌어먹고 살잖아. 본인들이 쓰레기 버렸어. 쓰레기 정리하면서 벌어먹고 살잖아. 그 똑같은 거야. 버리는 사람이 있으면 치우는 사람이 필요해. 안 치울 줄 모르고 치울 수 없잖아. 내가 치우고 그걸 또 밥벌이하고 사는 거야. 너무 속상하네요. 응. 근데 그게 공짜 돈이 없는 거잖아. 만약에 내가 돈을 받아서 그 돈을 받아 이 사람 애군을 산다고 해놓고 내가 그냥 쓱 닦고 말아버려. 벌 받아. 100% 벌 받게 돼 있어.
지금 가스라이팅에서 하시는 뭐 정명석이나 허경영이나 이런 분들 그 집안 대대로 벌 받게 돼 있어. 3대가 내가 잘못한 죄는 내 자손이 받게 돼 있어. 그게 신의 벌전 이런 거. 그렇지. 그래서 잘 살던 사람, 예전에 잘 살았던 집안들이 무너지고 집안의 싸움이 형제간에 우애도 없고 싸움이 나고 집안 족족 다 이혼해가지고 사단 나고 집안에 막 칼 들고 이런 게 다 그 안에 벌전인 거야. 근데 어찌됐든 뭐 무속인이든 뭐 이런 사이비 종교든 마음이 조금 불안정하고 결핍이 돼 있어서 찾아가게 되는 거잖아요. 맞죠. 근데 그럴 때 어떻게 현명하게 좀 정신을 차릴 수 있을까요? 나는 점을 보면 정말 용기가 필요한 사람이 있어. 다 가지고 있는데 용기가 없어. 그리고 뭔가 이것만 버리면 잘 되는 사람이 있어. 그럼 그 위로를 해. 그래서 가끔 내 댓글에 보면 선생님 말씀은 약간 심리 상담 받는 것 같다고 하는 분들이 계시잖아. 그분들은 용기만 주면 잘 되는 사람들이야. 그럼 그런 사람들 용기만 줘서 보내. 용기와 희망과 네가 지금 가는 방향에 잠깐만 틀어라. 뭐 학원을 하지 말고 그냥 프리로 뛰어라. 뭐 이렇게 약간 방향만 잡아줘서 보내면 그 사람은 정말 기가 막히게 문자가 와. 그런 사람들도 고맙다는 인사도 잘해. 한동안 이제 커피가 마를 날이 없었어. 항상 그 고맙다고 와가지고. 그래요. 근데 진짜 귀신 타는 사람도 따로 있거든. 그러니까 이 무속은 무엇이 맞냐, 무엇이 틀리냐가 없는 거야. 무엇이 맞냐? 내가 득보면 사기를 당해도 내가 득보면 맞는 거잖아, 그치? 근데 여기에서 무조건이라는 말은 없다고 생각하면 돼. 무조건 잘 된다는 말은 없어. 기도하는 사람이 왔어? 같이 빌자 그래. 너 집에서 마음으로 기도해. 내가 널 빌지만 너도 항상 그럼 어떻게 빌어요? 그냥 네 힘들 때 일어나서 백마장군 주현신당 할머니 할아버지 저 좀 도와주세요 이렇게 빌어. 비는 건 내가 하니까. 마음으로 빌어. 그럼 힘들면 전화해. 근데 기도도 안 하는 사람이 자기 사연을 막 보내. 근데 그거는 있잖아. 안 되는 예의잖아. 할머니 할아버지가 내가 내 품 안에서 이 사람이 초를 켜고 내 안에 안정이 들어와서 이 사람을 들어주고 하는 건데 무조건 무당이라고 다 들어주지는 않잖아. 받은 만큼 도해내는 거니까. 맞잖아. 그 차이가 좀 있는 거지. 받은 만큼 도해내는 거지. 근데 부처님들은 안 받아도 조금 이렇게 도와주는 게 계시고. 근데 어디 가나 그 종교가 뭐 벌어먹고 살기에는 돈이 필요하고 또 내가 배가 고프면 잘 못하잖아. 그래서 액을 받고 받은 만큼 토해내는 것 뿐이야. 그러니까 세상에 꽁돈은 없는 거야. 너무 진짜 쉽지 않은 직업인데 좀 너무 많이 막 생기잖아요. 무당들이 새로 막. 뭐 자기가 무당 할 만하니까 하겠지. 근데 무당하시는 새롭게 탄생하시는 분들도 있고 저보다 어르신인 분들도 있지만 이 새롭게 탄생하는 분들한테는 무당이 1, 2년 안에 터지지 않는다. 터진다는 무당을 신을 받자마자 잘 되지 않고 신을 받자마자 그 신이 막 춤추지 않는다. 그게 애동이라는 건 그 정리가 없기 때문에 애동이고 틀려도 되는 게 애동이야. 근데 그거를 갖다가 내가 이 신을 흡수하는 데까지는 몇십 년이 걸려. 몇십 년이요? 몇십 년이 걸려. 그 몇십 년이 지나도 그게 조금 내가 힘들 때가 많아. 그래서 항상 신은 나와 연결돼 있지만 내가 잘못하는 순간 신이 눈을 감아버릴 수 있기 때문에 내가 한순간에 몰락을 할 수가 있고 신이 벌어다 주는 함부로 쓰면 한순간에 또 뺏어가기도 해. 그래서 신의 구역은 내가 말 잘 듣고 내가 잘하면 그 길을 열어주지만 막무가내로 한다면 신도 내 자식이지만 후려쳐버려. 어려운 이게 일이야. 그러니 할머니 할아버지 말 잘 들어야 되고 그래서 왜 내 신 받았는데 왜 말이 안 나와? 이러면 안 돼. 내가 신은 분명히 있으니 내가 훈련을 통해서 기운을 통해서 그걸 1학년에서 2학년이 되고 3학년이 되고 4학년이 되고 5학년이 되는 거야. 그게 잘못되면은 진짜 아까 말씀해 주신 사기꾼 무당이 될 수도 있다. 그렇지. 그리고 오래된 신분들은 당신 신 아니잖아. 신을 모시고 있는 분들이지 신이 아니잖아. 그러니까 부끄러운 어른이 되지 말자고 난 얘기하고 싶은 거야.
부끄러운 언니 되지 말자. 애들이 뭘 보고 배우겠냐. 그런 분들이 없어져야. 이래서 내 엄마가 내가 내 엄마 우리 친엄마를 안 자랑할 수가 없는 거야. 한치의 부끄러움이 없는 분이기 때문에 항상 자기가 손해 보고 사시는 분이 있기 때문에 내가 내 엄마를 안 자랑할 수가 없는 거야. 왜냐하면 형편없는 사람들 많거든. 자, 그런 분들이 없어지고 정말 열심히 공부해야. 공부해야 돼요. 네, 이런 사이비랑 무속은 정말 다르다는 거 사람들이 알아주셨어요. 다르고 그거 있잖아요. 공부하라고 해서요. 불경 외우고 그 공부하라는 거 아니야. 도 닦으라고 내려놓는 도 닦으라고. 누가 욕한다고 파르르. 액바지가 욕바지가 당연히 욕먹는 거 당연히 파르르. 감정적으로 파르르. 신이 어디 감정적으로 해 그래. 맞아. 네 인생 잘못 살았어 하지. 개새끼야 저 새끼야. 너 그따구로 하지 마. 이렇게 안 하거든. 너 인생을 잘못 살았다고 하지. 감정적으로 파르르 하는 건 무당으로 기본 조건이 안 맞아. 맞지 않아? 네, 맞습니다. 그치? 그럼 그건 사기꾼이죠 사실. 그냥 감정적으로 되면 안 된다. 무당은 감정이 없고 자존심이 없고 자존감만 있으면 된다. 될 거라는 생각만 하면 된다. 무당은 액바지로 먹고 사는 사람이다. 맞다. 애군 팔아. 나한테 팔아. 나 좀 잘 먹고 잘 살게. 네, 감사합니다.